ของฉันขอรายงานกราบถวายแต่เพียงย่อ จบบรรยายรายงานแล้วอันแนวโตมันต้อยต่ำ หากบ่ถืกกับคำที่พี่สาวเพิ่นมาไว้ อภัยให้ อย่าว่าตัวนั้นละนา พระ เป็นจังซี่ล่ะพระเจ้าข้า ความจริงมันก็ได้ พวกผู้ข้าทั้งสองคนนี่ เป็นลูกของนางหมาขาวจังซั่นล่ะ ลูกนางหมาขาว พ่อแม่พาไปเที่ยวป่าแม่นบ่ ก็บ่ได้ไปเที่ยวดอก เกิดอยู่ป่าเลย เกิดอยู่ป่า เออ พ่อแม่เป็นหมา พ่อบ่มี มีแต่แม่ มีแต่แม่ เออ เอ้า บ่แม่นลูกคนติ บ่ บ่ลูกพญาติ บ่ดอก บ่เคยมีพ่อแม่เป็นเจ้าฟ้ามหากษัตริย์เสีย เกิดขึ้นมาก็เห็นแต่แม่หมาขาวเลี้ยงมาแต่อ่อนแต่ออดโลด บ่หลงเทียบตัว บ่หลงดอก บัดนี้เฮียนางนับว่าสองไปทางบอกผู้หนึ่งแปลงหลงทางน้ำนา พอปะน้ำเทิงจำหรือสอนตำเสียบผ้า ดวงอุราพระบาทไทยปันไฟไหม้กีเผา องค์ราชาเพียงเจ้า น้ำตาหลั่งเลี้ยงไหลละพ่อเอ้ยแม่เอ้ย ได้เป็นผัวคนกาลีแล้วมาตีเขาเนี่ย เมียบ่ดีบ่คนเลี้ยงมันสิเปียงหอดน้ำแก้ว เอาคนสัวไว้แทนแนว เสียศักดิ์ศรีเยี่ยงหอดตระกูลเจ้าเผ่าสวง แต่หากว่ามาดมุ่งมันเลยเถิดจนเกินใส สิมาทำถึงกลางบาททำลงได้ มอบหัวใจให้นางแล้วสิคืนคำมาความค่า เสียศักดิ์ศรีพระราชาเว้าหนึ่งแล้วจะต้องแล้วบ่มีเว้าแบ่งสอง นี่นะเนาะพี่น้องมันจอมราชสิเสียหัว อ้อยคำตัวของนางเมียพองานใจหาไทยด้วย แนวคำด้วยกับโอวาง เฮาเป็นผัวมาวางกองไว้ที่ปากกว้าง เฮาเป็นผู้บอกตกลงเอาบ่เกยไกลไว้แสนสิโอกะคอยงง ธาตุพระองค์สิแตกม่อมเกียรติเก่งทั้งส่วนนะ บนบ่เพไผมันแกงกันนี่พร้อมนะ เฮามาซ้อมไปทางหน้า ไผสิเป็นลูกคน ไผสิเป็นลูกหมา บ่นั้นซาสิได้เพิ่ง อดใจรอประเดี๋ยวเดียว จานทองเพียงมันเตียงไว้ นิทานนี่ ยังแม่นเดชะทา เสียใจเด้อละพี่น้อง พระองค์เงาอยู่ในอก เจอผู้หญิงใจหกกะสร้างดงเด่นดาหา อันว่าแนวน้ำส้มมันขมไปฮอดเปียก เรียกมาขวดเบิ่งแล้วจึงเห็นหว่างวันไหน องค์ราชาคิดไว้ในประเภทของมนุษย์มันบ่สุดกว่าคนเฮาดังเขาวังเกี่ยว ขอกินเจียวจับต้นไม้พันไปจนมามืด ดบ่เห็นบ่อนเก่า กุมฟันต้มน้ำบันไป มันบ่แม่นของง่าย การที่เบิ่งใจคนเกิดสับสนเหลือตา แง่ทางบ่เห็นซ้ำ ถือว่ากรรมเจ้าของสร้าง ถือว่าเวรเจ้าของทำ ถือว่ากรรมเจ้าของก่อ เบิ่งมันไปก่อนเถาะเนาะ พี่น้องเนาะ เพิ่นนั่นว่า ระยะทางพิสูจน์มา เวลานั้นพิสูจน์คนนะ จวนผู้ใดผู้คนต้องพิสูจน์โดยลายมือ คือโบราณเพิ่นไขจ๋ามา มาแต่คราวแก่ จำความดีเก็บความแค้น ปิดความแค้นเสี้ยงความเครียด แม่นสิเลียดบ่ฟุ้งคือเต้าต้มบำแกงนะ เอาว่านะเผยกล่าวแกล้งจ๋าต่อวันผู้มีสัตว์ เฮาพระองค์ว่า เฮาพระองค์เพิ่งฮู้จานขอบพระคุณเธอล้น ยายของเธอเป็นเมียอ้ายกันไปมานางเว้าม่วนนะ นางบอกว่านางนั้นเป็นลูกคน พ่อนั้นเป็นชาติชั้นเสียพระวงศ์ดังเก่า น้ำเงาหนอพญา พ่อแม่พาเที่ยวหนาวถึงหลงป่ามานาสนนะ นางบอกว่านางนั้นเป็นลูกคน เจ้านั้นเป็นลูกหมา พี่บ่ตีพ่อเลี้ยง คอยฟังไปข้างหน้า ไผสิเป็นลูกคน ไผสิเป็นลูกหมา บ่นานซาสิได้เบิ่ง อดใจรอพอเดี๋ยวเดียว จันทร์ทองเที่ยงเพิ่นแต่งแก้มไปหน้า มาแทงเดียวมาอยู่ จากนั้นพระองค์ก็เสียพระทัยยิ่งนัก เมื่อได้ทราบว่าคนหนึ่งลูกบอกว่าเป็นลูกคน คนหนึ่งบอกว่าเป็นลูกหมา เรื่องราวจะเป็นประการใดให้ญาติโยมสาธุชนติดตามไปก็มีนักกาละครั้งนั้น โอ้ย จั่งมันมีความสุขเด้อแม่ใหญ่เอ้ย อยากหยังอยากได้หยังตีนซี้มือไส้ มันไปบ่ทันข้อยก็ฮ้ายให้มันละนางทาสีนางสนม คันอยู่ต่อมานี่ไปได้ยินข่าว ข่าวที่บ่ดี ข่าวหยังล่ะวะติ ข่าวน้องสาวไปเปิดเผยความจริงให้พระราชาฟัง ผู้เคียดแค้นเสียซังคือผู้มีใจไม่ดีทั้งเคียดแค้น ถ้าหากว่าพระราชาไม่ยอมรับเป็นมเหสีขับไล่หนีไปอยู่ป่า นางไม่อาจนิ่งนอนอยู่เฉยได้ จึงรีบเข้าไปในสำนักของน้องสาว เมื่อไปถึงแล้วจึงเอิ้นใส่น้องสาวว่า นางเอ๋ย นาง บัดนี้เจ้ากล่าวผู้เป็นถึงผู้เป็นน้องสาว ยินเสียงพี่เรียกในสำเนียกในใจละ เป็นจังไหนมาเอิ้นนาง นางมาแต่ไกลแท้ เอิ้นมาแต่ไกลนี่ล่ะ มื้อนี้ใจบ่ดี เป็นหยัง ไปเฮ็ดหยังมา ก็บ่ได้ไปเฮ็ดหยังมา ผู้เฮ็ดน่ะมันเว้าอยู่หั่นน่ะ ผู้ใดเป็นผู้เฮ็ดอีหยัง บอกอยู่ไส เจ้านั่นล่ะ อ้าว น้องก็คือบ่ได้เฮ็ดอีหยังจักเทื่อล่ะคุณพี่ ย้อนหลังเบิ่งดู คิดย้อนเบิ่งดู หว่างสี่ห้ามื้อนั้น พระราชาเอิ้นไปถาม เจ้าไปเว้าหยังให้เพิ่นฟัง โอ้ เพิ่นถามถึงพ่อถึงแม่ถึงบ้านถึงเมืองอดีตเก่าความหลัง นั่นล่ะ เจ้าไปเว้าจังได๋บัดเนี่ย ก็ให้เพิ่นฟังคือความจริงมันเป็นความจริงนั่นล่ะคุณพี่ เจ้าก็เลยไปว่าเป็นลูกหมูลูกหมา เอ้า ก็เป็นลูกหมาซั่นตั๊ว เฮาก็เป็นลูกหมาอย่างนี้แหละ บ่ได้เว้ากันไว้ บ่ได้นัดกันไว้ ก่อนเจ้าสิตอบคำถามเพิ่น เจ้าคือบ่บอกว่า เดี๋ยวหม่อมฉันไปหาเอื้อยจักบาดก่อน คือบ่ว่าจังซี้ เอาจังเป็นหยังสิไปถามเจ้า เฮาก็ฮู้ว่าเฮาเป็นลูกผู้ใดอยู่แล้วก็บอก นั่นล่ะ มันก็เลยให้การคนละเรื่อง คนละเรื่องแนวใดโดดเนี่ย คนละเรื่อง เอื้อยบอกเพิ่นว่าเป็นลูกพระราชากลางเมือง โอ้ เจ้าว่าเป็นลูกหมา มันก็ไปคนละทางตั๊ว คนละทางก็คนละทางแล้ว มันได้เว้าเล่นเขาก็ว่า คันหากเพิ่นเชื่อว่า เชื่อเจ้าว่าเฮาเป็นลูกหมาอีหลี เพิ่นเลยหนีไปอยู่ป่า เจ้าสิไปอาศัยไผ โอ้ ก็แล้วแต่บุญแต่กรรมล่ะพี่เอ้ย เอาจังซี้นะ บ่ต้องเอาเรื่องบุญเรื่องกรรมล่ะ เอาไหน ให้เจ้าไปแก้คำเว้าเพิ่นใหม่ แก้ว่าไหน อันหม่อมฉันกราบทูลถวายมื้อนั้น หม่อมฉันตั้งโตบ่ติเจียงหายา มาเป็นราชานำเอื้อย บ่ บ่เฮ็ดหยัง บ่ไป เปียงยังสิบ่ไป โอ้ย เฮาก็เป็นลูกหมา สิว่า ขึ้นมา เลี้ยงมา เพิ่นก็มีคุณแก่เฮา บ่ได้ขอร้องให้มาเลี้ยงจักเทื่อ เพราะฉะนั้นเตะมันสิไป บ่ต้องเอามาเป็นแม่ภาษาหมาซื่อๆ หรอก ก็แล้วแต่พี่สิเตะแล้วน้องบ่เตะได้แม่ก็ สิเอาก็บ่เอา บ่เอา สิไปถอนคำเว้าหรือบ่ไปถอน บ่ถอน ถอน เอา มันสิมาสั่งสิดันหน้า จะพูดจะพูดเอง ถอนให้หยัง น้องบ่ได้เป็นงือกันนะ ว่าบ่เป็นงือกันนะ ก็ไปถอนคำเว้าถอน บ่ถอน บัดนี้ บ่ถอน ยังสิไปโบกโบกอยู่ มันกูได้ยองข้ออีกนี่จักบาทได้เปรียบ ขนาดบ่ทันได้นั่นเนี่ย ยังสิเป็นงืองักกันอยู่ เออ ตกใจตัวเดียว เจ็บปานไฟไหม้ เจ็บใจเด้ปานฟ้าผ่า เจ็บใจหลายเด้น้อ เพราะปานเหยียบขี้ม้า อีกทั้งซ้ำเหยียบขี้หมา แม่ใหญ่เอ้ย นอน นอน อ้าว บ่อยากจ่มบังได้ก้อย บ่อยากด่าจำใจ บ่อยากตีจำเป็น บ่อยากเทจำฮ้อง บ่อยากฟ้องจำกอง บ่อยากฟ้องจำต้องเบิ่ง เว้าแต่ละ มันก็แล้ว สมัครมึงเห็นบ่ อ้าว เว้าเตลิดเปิดเปิง ก็เพราะความเคียดแค้นมันอัดแน่นอยู่วางคง เคียดแท้หนอ สูงแท้หนอ ส่ำกับว่ากินของผิด ผิดหัวใจห้วยแห้ง อยากมุดดินลงพื้น จำต้องฝืนเกินทำให้ สั่งน้องสาวเว้าบ่แม่นนะ แสนเจ็บใจเกิดเพื่อเกิดว่าบุญ ทั้งสูญหายปวดนายหลาย หน้าบ่อายน้องสาวข้อย เผยความจริงนั้นทุกสิ่ง คำว่าควรสิเว้าจริง มันไปเผยเปิดเว้าให้องค์เจ้าเพิ่นทราบผล พี่นางเอ๋ย เฮาเป็นลูกคนอยู่แท้ๆ สั่งได้แปลเป็นลูกหมา นางปากดีอึดปัญญา ให้พี่มันนั้นอายย้อน พอสั่งสอนมันหูบ้าง นางตาฟางโพดเว้าซื่อ บ่อยากได้คนเหลือ สั่งไปเว้าจังซั่นล่ะ พี่นางว่าหาบ่ลง เอานี่ล่ะเนาะ เพิ่นเอิ้นว่าหญิงซื่อปัญญาซ้ำ งามแต่กายหัวใจเลวแหลกแหลวปานตมโกน บุญหัวมันได้มายังในวังใกล้ปราสาท ได้เป็นเมียอำมาตย์ กะย้อนคำปากเว้า อันของเอื้อยผู้พี่มัน เอาเขาว่านี่ตัวว่านั่น เขาว่ามันตัวนอนเว้นนะ เขาว่าหอมตัวว่าเหม็นนะ เขาว่าเย็นตัวว่าฮ้อน เขาพาลำพาฟ้อนมาทั้งตัวบ่จักโต นี่จั่งแม่นมันโง่บ่จักตัวหลอกตอม เอาหน้าอีกซื่อเสียง โอ้ย เพิ่นสิอยู่ให้หมาเลี้ยงในป่าบ้านนาดง บ่เพิ่นหลงเข้าเมืองเมือง เข้ามาเมืองให้หมู่คนได้เห็นหน้า หมาบ่พานเสียปันเขา เห็นดวงฟันบ่จักเท่า ได้น้องสาวปัญญาเบา พ่อยักษ์ผีต่อยแก้ว เจือนลิ้นให้เจกาว่าเบิ่งเด้อ น้อง ซื่อเกินหลายมันบ่ดีดอกนา จงหัดโพดแน่เว้ยว่า พาอยู่สุขสบายดี บ่พูดหมิ่นให้คนฮู้ บอกใส่หูของมันแล้ว แนวบ่ได้เฮ็ดแยกย้าย มันกะซ่างบ่ตาย เป็นภูเขาหลอกล่อ ตัวท ก็นั่นล่ะ เฮ็ดจั่งใดก็บ่ไป บ่ไป ว่า สิไปถอนหรือบ่ไปถอนคำเว้านั่น บ่ สิเป็นลูกหมาอยู่จั่งซี้ โอ้ย เป็นจั่งใดก็มันได้เป็นแล้วล่ะพี่เอ้ย แล้วเอื้อยถามแหน่ ถามหยัง สิบูชาหมาเป็นแม่อีหลี บ่บูชาจั่งใดแม่ก็ดอก สิกราบอีหลีติ คันเห็นแม่หมามา โอ้ย กราบนั่นแหล้ว บักใหญ่ๆ อยู่นี่ไปไสละบังหั่น แม่นหยัง เอามาให้มันกราบเบิ่งแหน่นะ บ่แม่นหมาตัวนี้ อ่ะ เสี้ยเดียวกันตัว คำว่า เสี้ยเดียวก็ตามว่า แต่กราบพุ้นล่ะ แม่หมาขาวบ่ได้กราบ อยู่ไสล่ะ บ่มันตายมันเน่าเป็นแห้งแล้วติปาน นี้ ก็แล้วแต่ละบัดนี้ พันธุ์กล้วยดิบหน่วยกระดันสาซ้ำ ฉันคำคุณผู้น้องสาวเมื่อได้ฟังคำถ้อย หรือคำต่อยเขาเหยียบย่ำ แนวศักดิ์ศรีของโตต่ำ สิให้ลอยขึ้นสู่ฟ้า หรือสิหอมดอกจุ่มจุ่ม ลมสิโอมขึ้นสู่ฟ้า คือปุ๋ยโนนฉิมพี ลมที่ใดสิมาพัดดินให้เลื่อนลอยขึ้นเทิงฟ้า ศักดิ์ศรีกาดำมือ หรือสิเทียมหงส์หาน ฐานกะฮู้ว่าฐาน ส้วมกะฮู้ว่าส้วม หรือสิเอิ้นว่าห้องหอจั่งใดน้อ ลิ้นสอพอของเจ้าล้วนตั้งแต่คำปดดอกพี่เอ้ย ซื่อนั้นกินบ่หมด ปดนั้นกินบ่นาน อ่านบ่เห็นดอกเอื้อย อ่านเห็นโพดอยู่ข้างรถแก๊สน้ำมันน่ะ นั่นล่ะ อ่านก็คือบ่คิดแหน่ ไปคิดหัวมันยังเขาเขียนซื่อๆ เฟื่อยก็ฮู้ว่าเฟื่อย สิหาว่าไปเป็นธรรม ไปหากล่าวถ้อยคำ ไปหาย้ำแนวบ่แม่นละ หกก็ฮู้ว่าหก แปดก็ฮู้ว่าแปด ไผสิหลงเชื่อมั่น ไปหาดันบ่แม่นทาง เบิ่งสันหลังเจ้าของบ้าง มีกระดูกหรือไม่หนอ เพราะว่าแต่กระดูกมีฮอดเกี้ยนพุ้น นั่นล่ะ เบิ่งจะเถื่อว่า เบิ่ง ขอกรุณาอภัยฉัน อย่าว่าสอนผู้เป็นพี่ สร้างมันตายทั้งที่ สิเอาใบบัวแบ้มาปิดกายสร้างไง มันบ่มิดชิดได้ อย่าหาว่าอู้กะสร้างตาม พวกบ่มีสิทธิ์ น้ำก็ฮู้ว่าน้ำบ่กลับกลายเป็นดินทราย คนบ่ตายอย่าให้เหม็น จงพูดจาแต่สัตย์ซื่อ เอากระบือมาเป็นม้า สิเอาหมามาเป็นแมว ผู้ใดแล้วสิหลงเชื่อ สิ่งที่เค็มนั้นแม่นเกลือ สิ่งที่หวานแม่นน้ำอ้อย อันแนวส้มแม่นหมากนาว เฮ็ดกะทิแม่นหมากพร้าว หน่วยมันแก่แซงโดนละ แม่ของเฮาบ่ใช่คุณ อย่าสิลืมว่าหมาเลี้ยง เสียชื่อเสียงเพราะหมานั้นมันบ่ตาย ให้คิดเบิ่ง ผู้ใดเคียดให้ฉัน หนีไปผูกคอตาย อยู่โคกผีป่าช้า อย่ามาเว้าให้หนวกหูเด้อพี่เด้อ สิมาบอกเอี้ยไปผูกคอตายบัดนี้ว่า เสียหลายไปผูกคอตายโคกผีป่าช้าโลด จ้างก็บ่ตายเด้อ ทั้งนี้สิตายหลังบักสุเทพอยู่ คำโบราณบอกให้ฮู้ พร้อมสอนสั่งอันฟังผล ว่าควายตู้นั้นมักซน อันคนจนนั้นมักปวด คนตาสวดมันมักไห้ คนใบ้พวกแต่มือ กะควบมือต้นเราบ่เป็นน่ะ มือกะฮู้ว่ามือบ่กลับกลายไปเป็นคืน ยืนกะฮู้ว่ายืนสิมานอนจั่งใดแล้ว แนวค น้องขอเป็นแต่เพียงน้อง ว่าเป็นลูกของหมา พี่เป็นตาคนเดียว ลูกพญาเมืองนั้น เฮาเกิดมาคนเดียวกันนะ เชิญพี่เป็นลูกคนผู้มีตามีหน้า น้องขอเป็นลูกหมา จนสิ้นชีพเอาไว้ก่อน เชิญพี่เป็นลูกคนไปผู้เดียวเถิดนา เชิญพี่เป็นลูกคนไปผู้เดียวอันเถิดนา ระวังนา สิกำดำนั่นละว่า พี่เอ้ โอ้ย ยาวๆ เลย สัจจัง เม อมตะ วาจา วาจาจริง เพิ่นกล่าวไว้ บ่เว้นว่างจากความตาย เจ้าสิอายไปเฮ็ดหยัง คันว่าหมาเป็นแม่ล่ะ เย้ย โอ้ เจ้าสิถือสัจจัง เม เออ สัจจัง เม อมตะ วาจา แม่น ปากเมธาเพิ่นสั่งไว้ บ่มีว่างวันตาย แม่น พี่สิอายไปกินหยัง คันว่าหมาเป็นแม่ ว่าติ ก็ซั่นตัวเนาะ แล้วแต่เจ้าสิถือสัจจัง เม เจ้าสิถือสัจจัง ข้อยสิถือสัจจัง เม โอ้ย แว่แม่มันไปทั่วทีปทั่วแดน คือบักสุเทพพาแว่ไปนั่นน่ะ นั่นล่ะ ต้องบ่แว่หน้าแว่หลังอยู่ล่ะ นั่นล่ะ สัจจัง เม บ่มีผู้ใดถือดอก ซุมื้อนี้เห็นบ่เขาเฮ็ดน่ะ เฮ็ดหยัง ข้าพเจ้าจะจงรักภักดีต่อพระราชามหากษัตริย์ จะปฏิบัติให้ซื่อตรง บ่เห็นว่ามันตรงจักเทื่อดอก เอาล่ะ คนตายเป็นร้อยเป็นพัน มันก็ว่าตายสามคนหนึ่ง อันนั้นเรื่องของเขา นั่นล่ะ ข้อยก็สิสัจจัง เม คือเขา ข้อยเอาบ่เอานำเจ้า บ่เอาจังซี่ เอานำเอื้อยซะไป บ่เอา ลงทางเอื้อยซะ มันจังสิเจริญ บ่ลง อันหาเจ้ามานำเอื้อยเนาะล่ะเนาะ บ่ สมมุติว่าเอื้อยนี่เบื่อหน่ายบัลลังก์นำพี่ บ่อยากเป็นราชินี เอื้อยก็สิยกเจ้าขึ้นเป็นราชินีแทนตัวล่ะ บ่ บ่เอาติเป็นพระราชินี บ่ บ่เอา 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 เออ อาสิเป็นลูกหมาอยู่จังซั่น เป็นเรื่องที่แล้วล่ะ เอ๊ะ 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 หยัง เนาะ อีขาวๆ แล่นอยู่แล้วนี่ ขนอยู่ๆ บางหนึ่งหั่นน่ะ เพราะมันหมาตัวนี้ หมาตัวเดียวกันสิแม่นตระกูลเดียวกันเบิดตัว บ่ เพราะมันหมาตัวนี้เด้นั่นแม่หมา แล้วอยู่นี่ยังสิมาดันว่าบ่เฮ็ดบ่นำบ่ทำบ่ตาม แม่นบ่ เออ ดันสิเป็นลูกหมาอยู่อย่างเดียว เป็นลูกหมาอย่างเดียว เพราะเกิดมาเป็นลูกหมาเลยเด้ จังซี่ คันเจ้าบ่เอานำเอื้อย บ่เป็นลูกพระราชาพระราชินีนำเอื้อย เฮาสองคนพี่กับน้องขาดกัน ขาดกัน เออ ขาดหยัง ขาดจากพี่จากน้อง บ่เป็นพี่เป็นน้องกัน ปาดโธ่ สิเอาคักปานนั้นติเอ้ย เอาปานนั้นแล้ว อย่าสิขาดกันขอ บ่ขาดก็ต้องเอานำเอื้อย คิดหวนอดีตเก่าหวนหลังแนว เกิดอยู่ป่าหิมพานต์นำแม่หมา ข้าหยังก็ตาม อย่าเอาความเว้าเก่าหลังคืนมาเว้า แม่เขาเลี้ยงมาจนปานนี้ ก็แต่แม่มันสิเลี้ยงภาษาหมาซื่อๆ น่ะ บัดเดี๋ยวนี้ความสุขแล้วสิมาผิดกันขาดกันย้อนแม่ย้อนลูกนี่จะสิเฮ็ดขอ เอื้อยบ่ได้มีความสุขย้อนหมาเว้ย เอื้อยมีความสุขย้อนวาสนาเก่า เอื้อยเว้าดี เอื้อยผู้งาม เอื้อยจั่งได้เป็นพระราชินี ฮู้จักบ่ อ๋อ คันบ่เอานำเจ้าขาดกันแท้ ขาดกัน เอาขาดกัน ขาดกัน เอา นั่น จะค่อยแม่นพี่แม่นน้องกัน หน้าที่บ้านเลขที่ นี่ละ วันที่ นี่ละ เออ จื่อไว้ก่อน จากมื้อนี้เป็นต้นไป ขาดพี่ขาดน้อง เจ้ามีความทุกข์ความสุขหยังก็บ่ต้องเบิ่งกัน เอื้อยเจ็บเอื้อยไข้ก็บ่ต้องมาเบิ่ง เจ้าป่วยเขาก็บ่ต้องไปเบิ่ง แม่นเฮาสองคนตายก็บ่ต้องไปเผาผีกัน แม่นเจ้าสิมีเงินมีทองก้อนเท่าหล้อเท่าภู ก็สิบ่เอาซ้ำของเจ้า เข้าใจไหม เข้าใจ เอ้า เจ้าพาขาดเขาก็สิขาด นั่นละ เมื่อสองคนพี่น้องบ่สามารถลงรอยกันได้ จึงแยกย้ายกันอยู่ตามลำพังก็มีนาการะครั้งนั้น เอาล่ะ ญาติโยม บัดนี้กล่าวถึงนางหมาขาว ตามหาลูกสาวของตนระยะเวลา 17-18 ปี พ่อใหญ่แม่ใหญ่ จากนางหมาขาวที่หน้าหมาขาวอย่างตัวงาม จาก 10 กว่าปีก็เฒ่าก็แก่ล้าลงไปคือเฮานี่ล่ะ คือพ่อใหญ่แม่ใหญ่นี่ล่ะ ติดตามหาลูกสาวของตน หามื้อใดก็บ่พ้อพ่อใหญ่แม่ใหญ่ มื้อนี้ก็เป็นอีกมื้อหนึ่งที่นางหมาขาวที่ติดตามหาลูกสาวของตน นางสิพ้อลูกสาวของตนประการใดนั้นบ่ ก็ขอเชิญญาติโยมสดับรับฟังหน้าที่นางหมาขาวดังอาตมาจะได้กล่าวเป็นคำกลอนต่อไป บัดนี้นางจักกล่าวเกี่ยวสรุปเพียงนอเวียนมอน ให้สมบูรณ์ในนิทานต้องเปลี่ยนแปลงแถลงมาหาง กล่าวถึงนางหมาขาวหรือว่านางหมาแก้ว แนวน้ำแขนเสื้อซอดแม่ ในอาการตั้งแต่สองลูกสาวมาห่างข้างนางมากันนอกศอกกลอง แทบสิซื้อเท้าลมกลมกลมอุลเงา โอปมาจังคนเฮาผู้ผากคอยผู้ตาหน่อย ให้ผู้เป็นคือคอยนางหมาขาวผู้โออา รักลูกสาวของตนเปรียบดังดวงพระเนตรเนื้อสองกำมาหล่นหาย พ่ออยากตายสวงสิ้นให้เป็นเหงื่อกาหนอนดื้อหนอ เรียนหนอตามสายดอนนะป่าวันนะ บนเป็นสอง ออกจากดงลงเหวห้วย สายลำธารแทบทุกเท แก่น้องเอ๋ยว่าเสียนบุตรีทั้งสองคนลงอาบน้ำก็เลยจอยเปล่าสวน เกิดเป็นวันนี้แต่บุญหลอกเสียบุญไว้ปราณ น่าสงสารยายหมาขาวเอากระสันเสียนเศร้า ข้ามหลายเขาไปหลายหม่อง หวังเที่ยวหาตัวลูกว่า นับระยะหลายกว่าปีตั้งแต่นางซอกคนหาได้กะบ่เจอ มาว่าโอ้โหลูกที่รักของแม่พ่อ จากไปหนอไม่ได้ข่าวสืบเท้าหา มาเถิดมา มาหาแม่เถิดลูกยา มาเถิดมาให้แม่กอดแม่ออกสวา นางหมาคงข้างวางลำพันในเมื่อบนบ่เห็นลูกทั้งสองคนมีแต่ให้คำห้องน้องหน้ากองน้ำตา เฮ็ดเห็นเด้อ เขาเลี้ยงลูกกำพร้า บ่มีพ่อนำเขา ลูกของเราเกิดขึ้นมาเป็นคนบ่แม่นแนวนำเสือ เลยมาเสียเลยมาเทียมนะ ได้หนีไกลไล่จากแม่ โอ้ย หรือแม่นเสือลากแก้วไปเก็บเนาะจำหนอบ่เห็นหัว ก็ฟังไปบ่ฟังเอ้ย เฮือนสูง นอนหมุนเตียงฟูกนิ่ม แก้ผ้าแผ่นเพื่อนแล อันนี้เป็นภาคเพื่อนของบุตร โอ้ย อันนี้เป็นภาคเพื่อนของแม่มารดา มนต์สัตสาก็คือคนอย่างเดียวกันนั่นแหละ มนต์บุตราที่ฟังแล้วอย่าฟังได้ฟังเปล่า มันเป็นจังพวกคนเฮา มีแต่แขกโศกเศร้าคานิ่งแก่ ยังสะออนละว่าอยู่ นางหมาขาวติดตามลูกสาวของตนพ่อใหญ่แม่ใหญ่ ออกจากดงหลงลงเหวห้วยสายลำธารหมดทุกที่ ว่าสิเห็นบุตรีทั้งสองคนลงอาบน้ำก็เลยจ่อยเป่าสูน จากมื้อนั้นฮอดมื้อนี้หาลูกสาวของตนอยู่มา มื้อหนึ่งนางหมาขาว ได้แล่นหาลูกสาวของตนได้หลงเข้าไปในพระราชฐาน ตอนเข้าไปนั่นเข้าบ่ได้ แต่ตอนออกมาออกมาบ่ได้ พ่อใหญ่หมาก็บ่ฮู้จักความปานนั้นเนาะ หลงพัดเข้าไป ไปเห็นแลเห็นว่าเป็นลูกสาวของตน นางก็วิ่งไปหา เพื่อสิขอกินอาหารกับลูกสาวของตน ก็มีนักกาละครั้งนั้น โอ้ย มาม่วนในอกในใจแท้น้อแม่ใหญ่เอ้ย นับแต่ได้เป็นพระราชินีมานี่ ไปทางใดมีแต่คนหามคนแห่ มีแต่คนเอาของขึ้นมายืนถวาย อันนี้ก็ถวายเป็นพระราช เป็นส่วนตัวไม่กำหนด อันนี้ก็ถวายเป็นอันนั้น อันนั้นก็ถวายเป็นอันนี้ ให้ทรงใส่ได้ตามพระราชอัธยาศัยเท่านั้น โอ้ย จะแม่นข่อยรวย จะแม่นข่อยมีแฮงหลาย โอ้ย สมน้ำหน้ากับผู้มันเป็นน้องสาวหั้นแหล้ว มันสิทุกข์สิยากปานใดบุปานนี้ ข่อยบ่ไปเบิ่งเขาจักเทื่อ นับตั้งแต่มื้อตัดกันขาดกันว่าขาดพี่ขาดน้องเรื่องแม่ เอาล่ะ มื้อนี้ยืนเล่นอยู่หน้าพระ บริเวณราชฐาน ด้วยความสุขสำราญ เอา ได้เลยละทัศนาการไปข้างหน้า เห็นแม่หมาขาวแล่นมาหา หล่าเอ้ย ซอยแม่แน่บ่ ลูกหล่า จำได้อยู่ว่าเป็นแม่ อีหล่าซอยแม่แน่ลูก แต่คันสิเอิ้นว่าแม่นี่ ยอมรับว่าแม่ก็ย้านคนเขาฮู้จัก ย้านเขาไล่หนี ย้านความจริงมันเปิดเผย จึงได้ไล่แม่ ไล่หมาออกไปว่า เสีย ลูกหล่า เสีย แม่ได้ลูก แม่ได้นี่ เออ หมามาบอกกับคนเป็นบาดนี่ เอากับแม่เจ้าน่ะลูก โอ้ย ย้านได้แต่งแก้เสียคออยู่เด้อบาดนี่ หมาเว้าเป็น มันมาแต่ไส มันจะมาเอิ้นลูกเอิ้นแม่อยู่นี่ มาแต่ป่าหิมพานต์พุ้นล่ะ ป่าหิมพานต์ คือบ่ไปอยู่ป่าหิมพานต์ แล้วก็มาหยังในเมืองในวัง แม่บ่ได้แล่นมานี่ เอาบ่มา มันมาสิฮอด แม่มาหาลูก ลูกมันอยู่ไส นั่นยืนอยู่นั่น นี่ สร้างว่าตัวมันเป็นลูกเจ้าของให้แท้ ข้อยบ่ได้เป็นลูกหมูลูกหมา ข้อยเป็นถึงราชินีของพระราชาใหญ่ที่สุดในโลกนี้ เพราะฉะนั้นอย่ามากูตูมากล่าวก็ตามสร้างหนี ตั้งแต่นี้เจ้าใหญ่อยู่ ใหญ่ละ ตอนที่ใหญ่ก็จากแม่นี่ล่ะ อย่ามาทวง อย่ามาเว้า หนีเดี๋ยวนี้ หนี สิมาตื้อมาฮ้องมาไห้หยังอยู่นี่ สิไปบ่ไป แม่มาหาลูกแม่ แม่สิหนีอยู่ แต่แม่ขอกินข้าวแน่ลูกหล่า เพราะหมาอยากกินข้าว เออ มันผิดธรรมชาติ กินหยังกัน หมาต้องกินขี้ ซุมื้อนี้เซาแล้วล่ะ ว่ามันต้องเซา ตัวอื่นเขาเซา แต่เจ้านี่คนกินขี้ แม่ขอกินข้าว นี่บ่ล่ะ ซุมื้อส้วมบ่มาได้ให้จักถ้วยอยู่นี่ ลูกหมูน้อยก็ได้ กินเนี่ย ลูกหมูนั่นบ่ควรฆ่าหมาสิกิน บัดนี้ หญิงผู้เอื้อยได้เห็นแม่นางหมา โพดว่าเคียงสายตา จึงเอ่ยจาคำเว้า ผู้นี้เป็นเมียเจ้าเนา พระปางเทียบพระที เป็นอัครมเหสีของราชาเจ้าฟ้า อีหมาบ้าสังบ่ตอง มันยังสิมาฮ้องขอกินข้าวตอนโภชนัง หมาอีหยังโพดหน้ามึง สังบ่อายคนแท้ แม่ของกู สาว บ่อายดินและหญ้า อีหมาบ้าสั่งมาบ่กิน ภาษาสัตว์ทั้งกินให้เซาซาอย่ามาหวัง สั่งอยากดังเทียมมนุษย์ บ่เบิ่งหัวเจ้าของบ้าง ว่าโอ้โอ้ แม่ที่รักของลูกนา มาเข้ามาให้ลูกกอดในอกสวง แม่เข้าไป เข้ามานี่ เข้ามานี่ แม่ลูกจะกอดให้อุ่นใจ มึงจั่งได๋มานี่ มึงยังสิมาป้อนแกง งอกงอกแงกแงกใส่กูทันที อีนอนนอน อ้าว แม่นมึงจ๋ามึงอ้างจะเพียงใดก็แล้วแต่ กูบ่ว่ามึงนั้นเป็นแม่ของกูเลยทอกอย แมวต้อยตำสะกวน ไปมึงไป ไปมึงไป ไปหากินขี้ฝุ่นอยู่ในป่าซุมหมา พวกสีขาหางยาว พวกหมูสับสีน้อย อย่าหวังค่อยสิกินข้าวนำกูเลยให้ฟ้าวแล่น การเฮ็ดค้อนไม้แก่นบ่คือถืกเลขท้าย ให้จำไว้อย่าก้าวไปอีหมาเอ้ย ปวดจังนั่งบ่บัดนี้ มาจังได๋ดังหักบ่บัดนี้ แม่เข้าไป แม่เข้าไป ท้องตีนเหยียบเนี่ย เสียเสียเด้อ กูสิบอกให้ฮู้ อย่าให้หลายหลายที คันกูดีสิเจ็บตัว อย่าสะกวนย้อนยั่ว จงเจียมตัวเจียมหน้ากะลาหัวเจ้าของแม่ หมาจังมึงสิเป็นแม่ของมนุษย์ได้ตี ไปกินขี้จังสิควร กูนี่คนเลือดล้วนด้วยเกียรติยศศักดินา ภาษามึงนั้นเป็นหมาบ่เกินกินกูซ้ำว่า หนีหนีเร็วอีหมาเฒ่า หนีหนีเร็วอีหมาเฒ่า อย่ามากวนกระตามสร้าง เว้าบ่มีแบบอย่าง แม่จังซั่นลูกจังซี่ อันกูนี่โพดนายแฮง เดี๋ยวสิฆ่าให้แห้ง คันมึงลื่นคำกูจ๋า ลองเบิ่งว่าคันบ่หนีสิฟาดหัวเดียวเอง ขาพ่อขาแม่เป็นยังไง นี่ละเนาะเพิ่นว่าอันแนวกาดำขี้อยากเทียมหงผู้เอกองค์ สร้างบ่อายสุหงเขาสิยันเยาะเย้ย เจ้าเลยเว้าด่าประจาน หมาจังมึงแล่นเข้าบ้าน พ่อใหญ่ท่าว่าแสนละปี ว่าละปีมันด่าประจานทั้งปอย น้องเอ้ย มาจ้างมาจักบาทสองบาทเนี่ย เศร้าตีไปแน่เลย ตายสาเด้ออีหมาเฒ่า แนวอีหมาขี้เหี้ยนแกน แก้วมึงขาวเหลียงแสม เล็บมึงงามอยู่บ่แพ้ แต่สาต้อยตำกว่าเดียน เบิ่งดูละหมู่เดียวกันเอาเงินไปให้หมามันไง เอาจงจำไว้ฮอดมื้อสิ้น สิพาหมอดดับสังขาร มึงอย่าหันเข้ามาวังอีกต่อไป ให้จำไว้ ไปมึงไปเดี๋ยวนี้ ทั้งเหม็นปุ๋ยพ้องเหม็นสาบ เดี๋ยวเบิ่งเยียดอาบย้อย ทั้งเตะซ้ำกะน้ำลง ให้ตายซ้ำ เป็นจั่งใด๋ปวดจังนั่งบ่บัดนี้ สองตีนยังงุ้มดังอยู่ของเหรอ ไปใส่ละเสนา อันน้ำฮ้อนไม่กูจังน้อยด้วยจักหม้อด้วยนี่ เอามาแต่ทำนี่แม่ก็พ่อแย่งเราลูกหลาน ยังมาเถียงยังมาจ่มอยู่ที่เลยนี่ บ่ได้เถียง บ่เถียงยังไงว่ามามับอยู่นั่นน่ะ แม่ก็เถียง ปาดแก้วหมากินมากินหมาตื่นสำสำบ่เหรอ ลูกหลานจะขาพอตีแม่มันบาปลูก มันบ่บาปดอก ภาษาหมาซื่อๆน่ะ หมาซื่อๆแต่กับหมาตัวนี้ได้กำเนิด มันจะมาเถียงแม่มันสินอนในกุฏิอยู่นี่เถอะ บัดนี้เสียใจเด้อ โอ้ย เสียใจล้น คนเอ้ย คนโคตรบ้าไง เมาน้ำหยด เมาน้ำไว้ยิง ผัวเมาตอนน้ำเหล็กเหลว ฮู้ว่าอีสัตว์หมา เอาแม่ยอมแล้วนะลูกหลา ลูกแม่ตั้งความหลง หลงละเริงในศักดิ์ศรี สร้างวัดเด โอ้ เอ้ย ว่าตัวเยี่ยมนะ เทียมแต่กาวคนเหลี่ยมมา ขวางหงทองบ่ซ้ำเส ถือว่าตัวได้เป็นใหญ่ แม่มาหาบัดไล่ขาด สังหัวบ้าบ่เห็นตัว เกิดขึ้นมาได้แต่ห้อง บ่จักเฮ็ดแนวใดพี่น้องเอ้ย คำสิไขคำจา ด่าลูกไป เอ้ย ในเขา ด่าเบิ่งดู ด่าเบิ่งดู ลองด่ากูเบิ่งอีกดู แต่บ่ดัง เอ้ย อยากด่าอยู่ซั่นบ่ อ้าว คำบ่ดับบ่ดี ว่าอยากมาจัดการนะ ย้านเวรกรรมมันนำไล่ เอาแม่นเขาซ้ำจากปานใดก็คือไข้เลือดเหงา ท้องทองแห่งเจ้าของ นางหมาเอ้ย มีแต่ให้ฮ่ำฮ้อง พอได้สวงสงกัน อัศจรรย์เด้อเนาะ สร้างบ่ควรบุญคำ มาเสียเลี้ยงแต่ข่อยเลี้ยงนะ เพียงความเจ็บเจ็บตอน นี่ล่ะเนาะโยมพ่อ นี่ล่ะเนาะโยมแม่ เพิ่นมาถามน้ำดอน คันผู้ใดได้แล้ว อยากเมามา ว่าแต่ต่อ โอ้เนาะเสียชาติเพิ่นแล สังมาเป็นชาติ เสียชาติตัว สังมาเป็นชาติเผ่า ใครเด้อเนาะที่มาจับจองหนาว มาดึงผ้า เข้าใส่ตัวให้แน่นอน กะโยมเด้อ ลูกหลานเอ้ย คันเจ้าบ่ว่าแม่เป็นแม่ แม่ก็สิหนีดอกเด้อลูกเด้อ คำกะลูกหลา สองคำกะลูกหลา แล้วแม่นผู้ใดเป็นลูกหลา มึงก็ย่ำใดเด่น ถ้ากับผู้เว้าคือนั่นล่ะ เอ๊ะ มันสร้างบ่ฮู้จักความเจริญนี่ บ่หมาก็ว่าบ่ฮู้จักภาษาคน แม่สิหนีดอก ให้เจ้าเจริญ โอ้ย ตกขั้นไหนบ่บัดเนี้ย เอาหัวลงก่อนบ่ กูบอกแล้วว่ากูสิได้ยันหมาลงเฮียน จากนั้นนางหมาขาวก็วิ่งตามเพื่อเป็นที่พึ่งหาลูกสาวคนที่สองสืบต่อไป ก็มีนักกาละครั้งนั้น บัดนี้ย้อนกล่าวถึงลูกสาวคนที่สองของนางหมาแท้ ฟังม่วนบ่ล่ะพี่น้อง คนปากคอมเขาจาขาดเอิ้น แล้วก็เดี๋ยวนี้ได้ตัดขาดจากพี่จากน้องกันแล้ว ก็เนื่องจากว่ามีปัญหาเรื่องแม่ เพิ่นว่านั่นอยากให้เป็นมีแม่เป็นราชาคือเพิ่น แต่ว่าอันผู้เป็นน้องนี่ก็ยังบ่ทันลืมแม่หมาขาว ทุกเมื่อทุกวันนี่ที่มีความสุขอยู่ในเวียงในวังนำเพิ่นก็ยังบ่ลืมแม่ อยากเห็นแม่ อยากทำหน้าที่ของลูกตอบแทนบุญคุณที่แม่ได้เลี้ยงมา ก่อนสิหลับสินอนก็กราบไหว้ ปรารถนาอยากเห็นแม่ เอกาทิวสัง คันธุมา ณ วันหนึ่ง ก็ได้แลลักษณะการไปที่หน้าบ้าน ก็เลยเห็นหมาโตสีขาว แต่ว่าขาวก็บ่ขาวสะอาด บ่ขาวแก้งปานแม่หมาขาว แต่ว่ามีสีแดงเลือดๆติดมา เอ๊ะ หมาตัวนั้นมันสิเป็นหมาสีไข่กับครึ่งกัน หรือเป็นหมาตัวใดเนาะ แล่นมาที่หน้าบ้านน่ะเนาะ คือต่างๆเนาะ ซุมื้อซุเว็นบ่เห็นมาจักเทื่อหมาตัวนี้นั่น ลูกหลานเอ้ย ซอยแม่แน่ลูก เอาล่ะ ผู้ที่เป็นลูกสาวน้อย ได้ยินว่าซอยแม่แน่ลูก แม่ลูกก็เลยคิดได้ทันที ต้องเป็นแม่หมาขาว แม่ละลูกหลานซอยแม่แน่ แต่กี้แม่สีขาว บัดนี้แม่เป็นสีเลือด แม่นหยังเจ้าจั่งเปลี่ยนสี สีบ่ขาวสะอาด บ่แจ้งบ่ใสคือเก่าล่ะแม่เอ้ย คือมีสีค้ำๆ แดงๆ ติดจั่งซั้น หมากัดแม่ หมาตัวใดกัดอยู่ไส หมาสองขาอยู่หลังนั่น โอ้ เว้าอยู่เดี๋ยวนี้นั่น เจ้าไปแต่ป่าขาดพุ่นเขาก็มาติ ไปหาพี่สาวใหญ่เจ้านั่นล่ะ เขาเฮ็ดจั่งใดเจ้าล่ะแม่ ทั้งเตะทั้งถีบ โอ้ เขาฆ่าเขาตีเจ้า ค้อนตี เตะแม่โรงเรียนจนว่า โอ้ย แม่ตามหาออกจนเห็น แม่ตามหาออกจนพ้อ โอ้ย น้อแม่ ปวดใจเด็ดน้อแม่น้อ ถือว่ามาที่ใจเพชรเลิศวิไล คันแดนใต้ เห็นมารดานี้ให้ คือเขาตีจนขนลุน โอ้ว่าพี่สาวเอ้ย มาสั่งเฮ็ดแบบนี้ หาตีฆ่าแม่เจ้าของนะ มันบ่ต้องเบิ่งบ่ คนใจบาปประเวณี คนใจผีใจมาร บ่เทิดทูนก็คนเลี้ยง ขึ้นมาบ้านหาลูกพี่แม่เอ้ย ลูกสิปูผ้าคลุมให้แม่นั่งแม่นอนขึ้นมาทั้งพี้ ลูกหลานแม่คือมีแต่เลือดลูก เลือดบ่อย่างลูกก็บ่ได้รังเกียจดอกแม่ ให้แม่ขึ้นไปโลดเตี้ย เออ มันคือผ้าคลุมมันจะบ่เปียก บ่เป็นหยังดอกขึ้นมาโลด ว่าแล้วเพียงไว้เปล่าเอาผืนพรมมาปูแผ่ โอ้ย บ่ให้แม่นั่งพื้นกระดานแป้นแต่อย่างใด เอานั่งผ้าพรมนี่แม่ ลูกสิป่วยนั่นน่ะแม่นั่ง ให้แม่นั่งทั้งก้มสิลูกหลาน เออ เจ้ามาคือดีคือลูกพ่อใหญ่วิชัยแม่คำบางแต่ลูกหลาน เออ เหลือใจหลายได้ฮ้องไห้ น้ำตาหลั่ง อันน้องน้อง ประนมมือทั้งสองแล้วกราบกรานมารดาแก้ว แม่เอ้ย แม่ว่าแม่นแม่นั่นละไปไกลแล้ว ตกเมืองแก้วประเทศต่าง นับมื้อเหินมื้อหาง โดยบ่คิดว่าสิพ้อ อันเห็น สิค่อยเช็ดดอก ฟ้าวเอาแพรผืนผ้ามาเช็ดกายที่มอมแมม พ่องเอาผ้าชุบน้ำอุ่น เอามาเช็ดผู้ที่คุณ เห็นฮอยแผลที่บวกช้ำ ที่เขาฆ่าประมาใจ เงิดหลายเด้อ พี่เอื้อยบ่กลัวบาปปากปัง คนที่ยังมาใจดำมันตั้งเขาเอาแท้ บังอาจผีมันด่าได้ใจยังงอผิดพลาดคนละ โทษใจดำเหลือฝืน เมตตาธรรมมอมโม ใจเจ้าจังแม่นสาม เจ้าอยากกินข้าวบ่แม่ อยากกินอยู่ลูกหลา คันอยากกินข้าวลูกก็สิหาให้กินเด้อ ว่าแล้วหาข้าวน้ำมาให้แม่มารดากิน สิ้นตอนหน้าปาตอนมัน แต่งให้มารดาเจ้า กินข้าวซะแม่ มันคืออื่นบ่ลงลูกหลา ค่อยกิน ข้าวเหนียวหลาย กินข้าวเหนียวหลาย มันสิขาดคอ ยังเหนียวหลายแม่ก็กินข้าวใหญ่ตัว เห็นมารดาน้อยกินข้าว อื่นบ่ลงซุมแขนข้าง เห็นน้ำตาของแม่หลั่ง ลูกสาวนางอันผู้น้อง ได้มองเศร้าเหงาระทมนั่นละว่า อีแม่เอ้ กินข้าวซะแม่เอ้ย บัดนี้เจ้าบ่ต้องน้อยอกน้อยใจดอก บุญหลายสายยาว เจ้าก็จะมาฮอดลูกฮอดเต้า ลูกเต้านั่นก็คิดอยู่เสมอว่าอยากพ้ออยากพบเจ้าอยู่บ่เซา จะทำหน้าที่ของผู้เป็นลูกตอบแทนบุญคุณเจ้านั่นล่ะแม่เอ้ย เจ้าเจริญเจริญเด้อลูกหลาเด้อ ถ้าแม่กินข้าวแล้วแม่คือเป็นจังซี่ลูกหลา เป็นจังไดล่ะแม่ แม่นท้องหลาย โอ้ย โดนๆ จังได้กินอิ่มเต็มทีนึง มาท้องอืดไปเลยเนาะบัดนี้เนาะ มันเป็นนำแม่บ่เคี้ยวนี่มันหย่ำบ่ลง มันลึดเอาลึดเอา ขาหมูแม่ก็ลึดเอา แม่บ่หย่ำ ลูกหลา ขาแม่มันบ่ใหญ่บ่สูงเบิ่งแม่เด้อลูกเด้อ บ่อยมาเห็นกันบ่ทันนานบ่ทันโดน คือสิมีคำเว้าคำจาคำสั่งคำเสียแปลกๆ จังซี่เนาะแม่ บัดนี้แฮงนา นี่ล่ะเนาะโยมพ่อ นี่ล่ะเนาะโยมแม่ เพิ่นมาหมดกระดูกกลาง ลืมคุณหมาอยู่ใต้ล่าง แง้มเมื่อหมดกระดูกกลาง จำบ่ได้ฮอดว่าฮอดนา ลูกแม่เอ้ย แม่นี่อุปมาดังเหงื่ออ้อย บ่มีสิ่งแนวใดหวาน ซ้ำน้ำตาลเลียมเดียน เปลี่ยนจากหวานไปเป็นเปรี้ยว ลูกสาวกกเข็นเขียว ทำทารุณปันเดียวนนนะ จนว่าแม่นี่หัวหมุน เขาทารุณด้วยไม้ขวานสอนให้เยี่ยมเลือดเดีย เอาในคำกล่าวเบื้องต้นนี้เป็นคำกล่าวของมารดาดอกพ่อเอ้ยแม่เอ้ย คือนางหมาได้ไขจ๋าต่อลูกสาวคนน้อย ให้คอยฟังเอาทวนมวลบ ดตาอย่าฟังกล่าว คันเป็นจั่งพวกคนเฮา ไผสิกล้าเฮ็ดพ่อแม่ได้ มีแต่ย้องเทิดทูนลูก ร้องวาดภาพอดีตคนคำนวณทิศในหนหลัง คนอีหยังสั่งใจดำเดินแผ่นดินเขาแท้ นางไหมโถยนางมาแก้ไขความ ความเป็นจริงต่อโลกว่า แก่น้องเอ้ย ความเสียใจห้องบังทอน ยันเรือล่มเครื่องทาน กินอาหารจากโลกแล้ว พอได้อิ่มสมความหวัง แต่หากสร้างลูกสาวกอบอังรา น้ำตาไหล โอ้ยเขาตี โอ้ยเขาเขียน กำลังโอ้ยกำลังหวังขวัญฟ้า แม่น้องเอ้ย คนกะโหลกข่อยน้อ มีกะโหลกข่อยน้อ มาตั้งกันกะดอม เคยพอกะสังเห็น จังว่าสาวผู้เดิ เอาเกิดชาติใดกะดี ผู้ข้าปรารถนาเวรนรก สัวในหลักคุณ คนบ่คุณโคตรบ่อึด นึกกะใจคนมันหาย เกิดแล้วตาย ตายแล้วฟื้น คืนมาตาย ตายแล้วเกิด จังว่าสาธุเถิด ขออย่าได้พบพ่อลำบ่หลักตังบ่ง เพราะว่าแล้วน้ำตาพังแตกพอง ถึงเขาวางสิตายดับ จึงสั่งความหมดตานา ไปละเด้ แก้ว แม่ที่ลอยไกลลาง เคียงบางบางแก้วคำคา ลูกแม่เอ้ย ฝากลูกไปแต่กายา ฝากบุตราแต่ลูกก้างอีกหนังเนื้อที่พอปวด แม่คงทนอีกบ่ได้ ต้องตายเปล่าเศร้าโศก ฝากจะสุขให้บุตรีบัดแม่เกิด ว่าแม่ บัดนี้เดือนก็สิไล่ลาวฟ้า ดวงดาวลาวสิลาโลก กบสิลาจากต้น บานสมที่ห่างก่อน เยี่ยมสิได้จากวำผมที่ยังนั้นเยี่ยม เสียงสิไล่ลาโกดผมกับผู้ในงามแย่ อันความฮักความแพงกะสิลาความเศร้า อุปวาคือความเหงากะสิลาจากความง่อย พี่สิลาจากจอย ผำสิลาจากวัน ขวัญเจือนสังหวาน ลำสิลาจากฟัน ฟันที่ห่างยังลำดำสิไล่ลาลาวกะดังลาวสิลายอ ดำสิไล่ลาขาวดังลาวสิลายอ เคี้ยของหัวกะสิลาเคี้ยสม เคี้ยสมลมลาเคี้ยหัว มาขูดไก่เบิดต้นกะดนเดินกลางกาดันนะ พอมาแล้วกะจึงให้โศกกันปริเวทนาหนัก จึงสั่งความหมดตาลา พายุดีเด้อ แนวไหนเดียวลูกจะเทียมนะ แนวไหนงามให้เจ้าละ อย่าทำเกินมากทางเพียงสั่งตั้งแต่เดียาวยังแบบพี่ผู้ตีแม่จนคนฟกยันละบายภายหน้าลงสิจอมดึงเวลาเมีย ลูกหลาน ว่าจังได๋ล่ะแม่ ถ้าแม่บ่ใหญ่บ่สูง เจ้าปรนนิบัติศพแม่ได้บ่ เออ คือหมายความว่านี่แม่นี่สิสั่งเสีย จังซั่น ในการจัดการกับศพแม่ หาแม่นี่ล้มหลังพังหน้าไปจังซั่นติแม่ จังซั่น เออ แม่คิดว่าจังได๋ สิให้ลูกเฮ็ดจังได๋ก็สั่งมาบอกมา หาก ว่าบ่ได้เป็นการเหลือวิสัยของลูก ลูกก็สิเฮ็ดนำแม่บอกทุกอย่างนั่นล่ะ ถ้าแม่ล้มหายตายไปให้เจ้า บ่ให้เผาศพแม่ ให้ตั้งศพแม่บำเพ็ญอย่างน้อย 3 วัน 5 วัน 7 วัน แล้วแต่เจ้าสิเฮ็ดได้ ในกาลครั้งนั้นก็ได้หาธูปหาเทียนมาบูชา ขณะที่ปฏิบัติศพแม่อยู่ แต่งบุญแต่งทานแต่งอาหารหวานคาวถวายหลวงพ่อพระเจ้าพระสงฆ์ สิเฮ็ดได้บ่ลูกหลาน อันนี้มันบ่ไปเหลือวิสัยของลูกดอกแม่เอ้ย อันหน้าที่ของลูก ลูกก็ต้องเฮ็ดแบบนี้ล่ะ นิมนต์พระสงฆ์มาสวดมาติกา มีศรัทธาก็ส่งดวงวิญญาณของแม่สู่สวรรค์ คือนิมนต์พระมาสวดอภิธรรมจักคืนสองคืนสิได้บ่ ได้ อ้าว คันจั่งซั้นอีกอย่างหนึ่ง ให้เจ้าเปลี่ยนศพแม่ อย่าฝังเผาแม่บ่เน่าคำเอ้ย ให้เจ้าปรนนิบัติเอา พร้อมทั้งหาข้าวน้ำบูชาไหว้ลำนำนะ พร้อมทั้งหาข้าวน้ำบูชาเย็นกระทำทาน ให้อาหารหวานคาวแก่พระสงฆ์องค์เจ้า บ่มีวันหมองเศร้า คันเจ้าคำแม่ คนสิตีกะอย่าแขว คนสิด่ากะอย่าย้าน เพราะวงศ์วานของลูกเต้า คือวงศ์เสียสุนัขขา อย่าทำเด้อลูกหลาน แม่ขอสั่งลาว่าซั่นนะ คำสำรองในโลกา ให้นางมา โอ้เจ้า แม่ขอตนขึ้นนะ สวรรค์ของลูกแม่ ท่านคิดว่ามารดาให้ทำทานหยาดน้ำบุญนั้นสิส่งผล บอกไปหวังว่าได้ มัจจุราชมันดึงชน